హలో ఎవ్రీవన్. ఒక్కొక్కసారి మనకు బాగా అవసరం ఉన్నప్పుడే ఆటోస్ గానీ, క్యాబ్స్ గానీ అస్సలు బుక్ అవ్వవు కదా! సో, నాకు ఈరోజు అదే జరిగింది. ఎంత ట్రై చేసినా ఒక్క ఆటో కూడా బుక్ అవ్వలేదు. ఇంకా ఆధార్ కార్డ్ బ్యాగ్‌లో పెట్టేసుకొని బస్ స్టాప్‌కయితే స్టార్ట్ అయిపోయాం. మనకి ఎలానో ఫ్రీ బసెస్ ఉంటాయి కదా అనేసి. సో, ఫ్రీ బసెస్ అనే కానీ ఎంత రష్ ఉందంటే స్టెప్స్ వరకు కూడా నిల్చొనే ఉన్నారు. ఇంకా ఎన్ని బసెస్ వచ్చినా ఫుల్ రష్ వస్తున్నాయిలే ఇంకా తప్పదన్నట్టు ఒక బస్ వస్తే ఎక్కేసి హాస్పిటల్‌కయితే వచ్చేసాము. మా బుడ్డదానికైతే కోల్డ్, కాఫ్ అయితే ఉందన్నమాట. చాలా మంది కోల్డ్, కాఫ్‌కి కూడా హాస్పిటల్ ఎందుకు అనుకుంటూ ఉంటారు. సో, ఎప్పుడైనా సరే కోల్డ్, కాఫ్ వాటంతట అవే పోతాయి. అవి కాకుండా ఫీవర్ కానీ, ఇంకేదైనా బ్రీతింగ్ ఇష్యూస్ కానీ అలా మీరు ఎవరైనా ఫైండ్ ఔట్ చేస్తే మాత్రం కన్ఫర్మ్‌గా హాస్పిటల్‌కి అయితే తీసుకొని వెళ్ళాలి. ఇంకా చాలా మంది కోల్డ్, కాఫ్ ఉంటే నియర్ బై మెడికల్ షాప్‌కెళ్ళి కాఫ్ సిరప్ తీసుకొచ్చి అట్లా వేస్తూ ఉంటారు కదా! సో, అలాంటివన్నీ చేయకండి. ఎందుకంటే డాక్టర్స్ కూడా రికమెండ్ చేయరు కాఫ్ సిరప్స్ వేయండి అని. సో, మొత్తం కంప్లీట్ అయిపోయి ఇంటికొచ్చేవరకు చాలా చీకటి పడిపోయింది.